స్టవ్ ఆన్ చేసి పెనం పెట్టి కొబ్బరి నూనె వేసి వేడి చేయండి. తర్వాత దాంట్లో మెంతులు, వాము, వెల్లుల్లి వేసి లైట్గా వేగాక స్టవ్ ఆఫ్ చేయండి. స్టవ్ ఆఫ్ చేశాక కర్పూరం వేయండి. ఇలా చేసిన నూనెని గోరువెచ్చగా చల్లారాక ఛాతీ మీద, బ్యాక్ సైడ్, తల మీద, అరిచేతులకి మరియు అరికాళ్ళకి పూయండి. 2 చుక్కల తులసి ఆకుల పసురు తల్లిపాలలో కలపండి. ఇలా చేసిన మిశ్రమాన్ని బాబు లేదా పాపకు తాపించండి.